老阿婆今年88，身体健康真趣味，爱讲台湾话。伊讲台湾人袂晓台湾话，讲袂认得真歹势，实在真笑亏。大家赶紧来讲台湾话。老阿伯今年88，身体健康真趣味，爱讲台湾话。伊讲台湾人袂晓台湾话，讲要认真真歹势，实在真笑亏。大家赶紧来。